తెలుగు భాష ఎంతో మృదువైనటువంటిది ప్రపంచంలో ఉన్నటువంటి భాషలన్నింటిలోకి కూడా వినసొంపోయినటువంటి భాష తెలుగు ఒకప్పుడు పాశ్చాత్యులు చెప్పారు తెలుగు భాష ప్రాచ్య దేశపు లాటిన్ భాష అని చెప్పారు కానీ అది సరికాదు వాళ్ళు చెప్పాల్సింది వాళ్ళు ఏదో చెప్పారు కానీ మనం ప్రచారం చేయవలసింది మనం చెప్పవలసింది ఏమిటంటే ఆ లాటిన్ భాష పాశ్చాత్య దేశాల తెలుగు అని చెప్పాలి పాశ్చాత్య దేశాల తెలుగు లాటిన్ భాష ఎందుకంటే లాటిన్తో తెలుగును పోల్చడం కాదు తెలుగుతో లాటిన్ పోల్చాలి ఎందుకంటే లాటిన్ భాషలో విశేషాలు ఉండవచ్చు కానీ శృతి శుభగమైనటువంటి భాష ప్రధానంగా తెలుగే తెలుగు తర్వాతే ప్రపంచంలో ఏ భాషలైనా కూడా అందుకని అందరం కూడా తెలుగు మాట్లాడాలి తెలుగు గౌరవనీయమైనటువంటి భాష పళ్ళు కాడన్ కమనీయమో తెలుగునే భాషింపగా జల్లు పలుకాడన్ కమనీయమో తెలుగునే భాషంపగా జిల్లు గుండ్రని అక్షరాల తెలుగున్ పొల్పారగా వ్రయనో తెలుగు అక్షరాలు చాలా గుండ్రంగా ఉంటాయి అందుకని ఇం గుండ్రని అక్షరాల తెలుగున్ పొల్పారగా వ్రయనో కులుకన్ చందములందమై తెలుగు తీపి నిండించు కులుకు చందములందమై తెలుగు తీపి నిండించు నా తలలో నాలుక ఎల్లవేళ తెలుగై తారాడు కమేశ్వరి నేను ఎప్పుడు మాట్లాడినా తెలుగునే మాట్లాడతాను ప్రధానంగా తెలుగును మాట్లాడి తర్వాత మరో భాష జోలికి వెళ్తాను తప్ప ఎవరైనా సరే మాట్లాడదలుచుకుంటే గమనీయమైనటువంటి తెలుగు భాషనే మాట్లాడటం మంచిది అలాగే వ్రాసేటప్పుడు గుండ్రని తెలుగు అక్షరాలు రాస్తేనే అందంగా ఉంటుంది తెలుగు ఛందస్సు చాలా అందమైనటువంటిది తెలుగన్నం అమృతము దీన్ని తినగా తేనెల్స్ర విన్సు తెలుగన్నం దీని తినగా తేనెల్స్రవించున్ మదిన్ తెలి తీయందనముల్ రహించి నరముల్ తెల్లాన చేయించు ఊయల గించును సప్తవర్ణముల ఆహాయించు సర్వేషుడే తలయూచున్ సరిగంగ పొంగ తెలుగు రావంగ కమేశ్వరీ తెలుగు భాష మధురమైనటువంటిది తెలుగు అన్నం అంతకన్నా సుమధురమైనటువంటిది ఇది అమృతతుల్యమంది దీన్ని తింటే తెలుగును వింటే తేనులూరేటువంటి ప్రవాహం మన నోటి నుండి మన చెవుల్లోనికి ప్రసరిస్తుంది మనసులో తీయనైనటువంటి భావాలు ప్రవహించి నరాలను పొలకింపజేస్తాయి సప్త వర్ణాలతో ఊయల లూగిస్తుంది అందుకే ఈశ్వరుడు కూడా ఈ తెలుగును వింటే నాట్యం చేస్తాడు తలలూపుతాడు పరమేశ్వరానుగ్రహాన్ని పొందినటువంటి భాష తెలుగు తెలుగందున్ స్వరయుక్త వర్ణములు ప్రత్యేకించి గీతములున్ తెలివిన్ నింపగలట్టి శక్తి గలవై తేజమ్ముతో నెమ్మదిన్ కలకాలమ్మును నిలిచియుండు పలుకంగా పాడుచుండంగా నా తెలుగే సుందర పూర్ణ భాష ఇది మరి లేదే ఎందుకామేశ్వరీ తెలుగు అక్షరాలు స్వరప్రధానమైనటువంటివి ఇవి పలకడానికి పాడుకోవడానికి అనుకూలమైనటువంటివి ఎంతో తేజస్సు కలిగినటువంటిది తెలుగు భాష ఇది చైతన్యాన్ని ఇస్తుంది కలకాలం మనసులో నిలిచిపోతుంది ఇంత సుందరపూర్ణమైనటువంటి భాష ప్రపంచంలో ఇంకెక్కడా లేదు ఇది ఎలాంటిదంటే రసరాగమ్ముల పుట్టినిల్లో రసరాగం ములపుట్టి నిల్లు నవల అంకార ఝంకార సారసవయ్యార సరిత్ రంగరద సల్లా పాంబు రసరాగం ములపుట్టినిల్లు నవలంకార ఝంకార సారసవయ్యార సరిత్ రంగరద సలా పాభిరమంబు హృద్వసనం వై విలసిల్లు భాష चलू गई ब्रह्मास्यनादानुभाव समानों धव पुण्यभूमि पलू गई రసానికి రాగానికి తెలుగు భాష పుట్టిల్లు నవలల్లోని అలంకార శబ్ద ప్రయోగాలకు రచనల్లో కొలిగేటువంటి సరస వయ్యారాల వర్ణనలకు ఉపయుక్తమైనటువంటి భాష తెలుగు ఎల్లరకు హృదయంలో కొలువుండే నాదానుభవ సమానమైనటువంటి భాష తెలుగు ఈ తెలుగును వినకుండా పలుకకుండా మూర్కొనకుండా ఆఘ్రాణించకుండా ఉండడం అంటే మానవ జీవితాన్ని వ్యర్థం చేసుకున్నట్లే తెలుగుంతేలికగా గణింపకుడు తెలుగు తేలికగా గణింపకుడు మూర్తిభూత రుద్రాంశ సల్లలితపంగ విలాసనాక్షలహరి రజన్మదా మోద మంజుల వీణా నినదార్పితాద్భుత రహస్యోదార గంభీర వాంగ్ నిల ఎంబయ్యలరారు భాష ఇది అన్వేషింపకమేశ్వరీ తెలుగు భాష అంటే ఎవ్వరూ కూడా ప్రపంచంలో ఎవ్వరూ కూడా తేలిగ్గా తీసుకోవద్దు రుద్రాంశలోని అమ్మవారి నాట్య భాగమైనటువంటి క్రీగంటి విలాసానికి అనుకూలంగా నడిచే వీణానాదానికి సరిపడినటువంటి వాక్కుల నిలయమైనటువంటి భాష తెలుగు జననీ జననీ వీణియమీటినంత తెలుగే సంకేతమై వెల్వడున్ మనసారా నిను శారదా వరద ఓ మాతాయన్ తెలుగులో నినుమోయున్ తెలిహంస శరదా వరద ఓ మాతాయను తెలుగులో యున్ తెలిహంస తేట తెనుగున్ని నిక్కగా పల్కు మేమును వాంగ్మీ నినుగుల్తుమే తెలుగు సమ్మోదాబ్ధిన్ కామేశ్వరీ ఓ శారదా దేవి నీవు వేణుమిటితే అందులో తెలుగే ధ్వనిస్తుందమ్మా నిన్ను మోసే తెలిహంస నీ నామస్తుతిని తెలుగు పలుకుల్లోనే చేస్తుంది కదమ్మా తెలుగులోనే నీ నామస్మరణ చేస్తూ అష్టోత్తర శతనామార్చన నీకు చేస్తుంది కదమ్మా మేము కూడా తేట తెలుగులో నిన్ను సేవిస్తున్నామమ్మా సరళ గ్రాహ్య పదాభిశోభితము ఆ సాంతానులలిత్య వధూ విలాస రస మేఘ సంకాశము తెలుగు ఎలాంటిదంటే సరళగ్రాహ్య పదాభిశోభితము ఆసం తానులలిత్యబంధుర్ షోడంశవధూ విలాసరస సంకాశము ఉర్వర సుస్పష్ట వివేకమానితము సందేశము ఈ వర్ణీయం బగుద భాష తెలుగై భాసిన్సు కామేశ్వరీ సులువుగా అర్థమయ్యేటువంటి భాష సులభమైనటువంటి పదాలతో శోభిల్లే భాష తెలుగు పదహారు కళలతో విలసిల్లేటువంటి కొత్త పెళ్లి కూతురులాగా చిరస్థాయిగా మెరిసేటువంటి వివేకవంతమైనటువంటి భాష తెలుగు తోటి భాషలతో పదాలను పెదాలను కలుపుకునే సోదర భాష తెలుగు మరు మది నాకు వద్దు మరు జన్మమ్మది నాకు వద్దు రుణకర్మం నుండి జన్మించుతో సరసౌన్నత్య విశిష్ఠుడౌ తెలుగుదేశం వ్యక్తిగా పుట్టి సుందర కవ్యం ముల చెప్పగలుగు కవితా దర్పము చేకూర్చి నన్నరయంగా వలయల వేళ పరమాత్మ తల్లి కామేశ్వరీ అమ్మా కామేశ్వరీదేవి నాకు మళ్ళీ జన్మ అంటూ వద్దు ఒకవేళ రుణం ఉండి పుట్టాల్సి వస్తే సుందర కావ్యాలను చెప్పగలిగినటువంటి గొప్ప తెలుగు కవిగానే పుట్టించవమ్మ ఎల్లవేళలా నన్ను కనిపెట్టి చూడవే తల్లి అని నేను ఆ తెలుగు సరస్వతిని ప్రార్థిస్తున్నాను భాషన్ చక్కగా పల్కు వాచకము ना मुगानेंतु भाषण भाषं सकपलकुवाचक భాగ్యం ముగానంతు సంభాషింపం తగువర్తనం కవిత భాగ్యం ముగానం విశ్లేషింపే జననీ నిన్సేవింపన తెలుగును తెలుగునులేఖిన్ కాశ్వరీ అమ్మా నోటబట్టి మాట్లాడగల వాచకాన్ని ఇచ్చావు ఇది నా అదృష్టం నేర్పుగా మాట్లాడే తీరునిచ్చావు ఇది నా కవితాశక్తి చక్కని బుద్ధినిచ్చావు నిన్ను సేవించుకుంటాను తల్లి నీ వద్దకు చేరనిస్తే చక్కని తెలుగు మాట్లాడతానమ్మా ఎల్లవేళలా తెలుగునే మాట్లాడతాను తెలుగునే భావిస్తాను తెలుగులోనే శ్వాసిస్తాను నోరారన్ పలుకంగ పలుకంగర్వవలయున్ నోరంగర్వలయున్ నుప్పింపకన్ కూర్మిని పర భావన సేయ నేర్వలంపకన్ కూర్మినింపారన్ భావన సేయ నేర్వలయున్ వర్ణములన్నింటిక పల్క నేర్వబలే శబ్దార్థం విపారగా లెరింగి పల్కవలే ఉత్తేజాన కామేశ్వరీ మాటల్ని నూరారా పలకాలి అక్షరాలను మింగకూడదు శబ్దాల అర్థాలు తెలిసేట్లు విడమరిచి పలకాలి అక్షరాలని బాధించకూడదు ఊనికి లేని చోట ఊంచడం ఉన్న చోట తీసేయడం ఉచ్చారణ దోషాలని తెలుసుకోవాలి పళ్ళు అనుగ్రహం మువ్వడయన్ పూలు పోలు బోడి అనుగ్రహం వడయన్ భాషింపగా బోలు నా తెలుగే నాద సరస్వతి హృదయ సందీప్తిన్ విరాజిల్లుతున్ కులుకులు జలువార జనులుద్ఘోషింపగా శ్రవ్యమౌ తెలుగున్ పాడుమూ పద్య గేయ సమితిన్ దేశాన కామేశ్వరీ ఓ తల్లి తెలుగు నాదస్వరానికి అనుకూలమైనటువంటి భాష చదువుల తల్లి సంతోషించేట్లుగా మాట్లాడండి ఆ మాటలు తెలుగైతే ఆ తెలుగు నాద సరస్వతి హృదయంలో తేనెలు కురిపించేటట్లుగా ఉంటుంది అలాంటి తెలుగును పద్యాలుగా పాటలుగా గేయాలుగా వెనసొంపుగా దేశదేశాల్లోనూ కూడా తెలుగు వాళ్ళు పాడాలి కీర్తించాలి పొగడాలి శ్లాఘించాలి తెలుగుకి కిరీటం ఎత్తేటువంటి రోజులు రావాలి దశ దిశలా తెలుగు మార్మరూగేటువంటి పరిస్థితులు కలగాలి స్వస్తి